세상에서 가장 작은 나라 탑10. 우리 동네보다 작을 수도 있다고? 지금 바로 확인해보자. 10위 몰타. 유럽 지중해의 작은 보석. 316제곱킬로미터이지만 아름다운 해변과 역사적 유산으로 유명한 곳. 9위 몰디브. 환상의 휴양지. 1192개 섬으로 이루어진 국가지만 총 면적은 298제곱미터밖에 안 돼. 8위 세이셀. 아프리카 동쪽의 섬나라. 크기는 459km이지만 럭셔리 여행지로 유명하지. 7위 리텐슈타인. 스위스와 오스트리아 사이에 낀 작은 나라. 160km이지만 부자 나라로 유명. 6위 산마리노. 이탈리아 안에 있는 작은 나라. 61km의 초소형 국가지만 역사 깊은 곳. 5위 투발루. 태평양 한가운데 떠있는 나라. 26km로 작은데 기후변화로 사라질 위기에 처했어. 4위 나우루. 전 세계에서 가장 작은 섬나라. 면적 21km, 한 바퀴 도는데 1시간도 안 걸린다고. 3위 모나코. 카지노와 F1 레이스로 유명한 부자 나라. 2.02km로 서울 한 동네보다 작아. 2위 바티칸 시국. 로마 안에 있는 초소형 국가. 0.49km로 전 세계에서 가장 작은 독립국이야. 1위 시랜드 공국. 국가라고 부르기 애매하지만 0.004의 크기의 해상 플랫폼 위에 세워진 자칭 나라. 여행 가보고 싶은 나라가 있다면? 이유랑 같이 댓글 달아줘.